थैंक यू सर इप्पुडु श्री आर नारायण मूर्ति गारु मात्लाडतारु कला तपस्वी दिग्दर्शक के विश्वनाथ गारी फंक्षन जरपा की कारकल मेगास्टार चिरंजीव गारी सिनेमा परिश्रम सर अयो सुब्रह्म रेड्डी गारु कावाले मीट कटे वाला वील का सर ब्रह्मांड सब जरपी एम भोजन भोजी खर्चु नादी कमान गुहे कला बंधु टी सुब्रह्म रेड्डी गारु पूज्य रमेश प्रसाद गारु महानटी जयसुध गारु स्वाति मुच्छु कमल हासन गारो टी अंटे टी अट अम्मा तल्ली राधिकम्म मीकू शरत कुमार गारु मीकू ए पापा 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 ए पापा मीरा मीकू शबाश के विश्वनाथ गारी अभिमानुलकु मीडिया मित्रुलकु तेलुगु चलचित्र परिश्रम की ए भाई साहब हिंदी हृषिकेश मुखर्जी लगा ये स्थिति की व्याज सिनेमा दिस्तू इदी शेखर कम्मुल एरा अनिपिंचुकुने शेखर कम्मुल गारिकी यस ट्रूथ भाई साहब ट्रूथ नाट भजन ट्रूथ अरे भाई साहब सत्यं चेप्पडं कूडा गट्स कावाली इज लाइक हृषिकेश मुखर्जी यस महानुभावुडु तम्मुल्लारा आये एन सिनेमा नटिंचाडा एन सिनेमा ब्रह्मांडंगा राशारा एंत महानुभावुडु पक्कन पेट्टंडि कानी शिवोहं आटगदरा सेवतो आये जन्म धन्यं चेसुकुन्न तनिकेळ्ळ भरण गारिकि अलागे मित्रुल्लारा इप्पुडु दाका मनं के विश्वनाथ गारिकि ओप्पुतं चेप्पां शंकराभरणं चेप्पां ओहो चेप्पां कानी के विश्वनाथ गारि शंकराभरणं तीयडानिकि मूल कारकुडु निर्मात एडिदि नागेश्वरराव गारु यस निर्मात लेकपोते चित्रं राजु डब्बु तम्मि डब्बु अलाट के विश्वनाथ गारितो अलाट कलिसिन एडिदि नागेश्वर महानुभावुडिकि इवाळ आयन पिल्ललु विश्वनाथ गारु रुणं तीर्चुकुंटू ई सभनि जरुपुतुन्नारु धन्यवादालु मित्रुलारा मीकु संतोष गारु मीकु अम्मा पापा नीकु मीडिया मित्रुलकु एवरो पीपल्स मीडिया ए तम्मुडु पेद्दैन मीकु यस अंदरिकि ना नमस्कारालु अंडि मित्रुलारा बिफोर क्रिस्ट आफ्टर क्रिस्ट लागा शंकराभरण मुंदु के विश्वनाथ गारु एंटि आफ्टर शंकराभरण के विश्वनाथ गारु एंटि शंकराभरण मुंदु के विश्वनाथ गारु कालं मारिंदि ओ शारद ओ चिन्न स्नेहितुलु ओ चेल्लेलु कापुरं ओ जीवन ज्योति इला चित्रालु तीसाडु महानुभावुडु इटुवंटि चित्रालु तीसाडु इटुवंटि हिट्स अय्यि अभूतन भविष्यत्तु शंकराभरण नुंचि मरला आयन तीसिन चित्राला मीकु तेलुसु आये इरा मत स्टार्ट प्रपंचपरम चित्र परश्रम बहुत प्रप्रथम एगरे महनी के विश्वनाथ गारी शंकराभरण सल्यूट हिम इला पान इंडिया मन अंदर पान इंडिया के पुनर्देश महानुभा कला तपस्वी के विश्वनाथ गारु ओके अंत गोपमैन कांट्रिब्यूशन ये पाश्चात्य कालुलकु कर्नाटक संगीत गारी भारत संगीत गारी భాష గాని సాహిత్యం గాని సంస్కృతి సంప్రదాయాలు గాని కొరవుతున్న దశలో ఎవరైతే నా చేయి ఇలా అడ్డం పెడతారో దీపాన్ని వెలిగిస్తారో దీపాన్ని ఆర్పకుండ చూస్తారో వాళ్ళకి నా శిరసు ఉంచి దండం పెడతానని ఏ స్వామియాజులు గారు తన డైలాగ్ చెప్పాడో అదే పని కేశనాథ్ గారు చేశారు ఆ శంకరాభరణ రిలీజ్ అయిన తర్వాత మీరు నమ్మండి మిత్రులారా అప్పటికే కర్ణాటక సంగీతాన్ని మర్చిపోతున్న దశలో ఆంధ్రప్రదేశ్లోని తెలంగాణలో ఎక్కడికి వెళ్ళండి మీరు మొత్తం మళ్ళీ సంగీత పాఠక చేసిర్లు మొత్తం సంగీత పాఠశాలలు ఎందరో అమ్మాయిలు ఇవాళ సంగీతం నేర్పడానికి భయపడేవారు అలాంటిది పంపించేవారు ద గ్రేట్ కాంట్రిబ్యూషన్ కేస్ ఆఫ్ డిట్ టు అవర్ కల్చర్ నెంబర్ 1 నెంబర్ 2 కూచిపూడి భరతనాట్యాన్ని మర్చిపోతున్న దశలో మళ్ళా కూచిపూడి భరతనాట్యం గొప్పతనాన్ని అవునొచ్చాన్ని ఆయన సినిమాలో చాటి చెప్పాడు విశ్వనాథ్ గారు ఆ తర్వాత ఓ సిరివెన సీతారామ శాస్త్రి గారు ఓ వేటు సుందరరామూర్తి గారు మహామహా గొప్ప గొప్ప లిరికిస్టులు ఆయన పరిచయం చేశాడు అల్లు రామలింగ గారు ఇస్ ఏ మాన్యుమెంట్ టు తెలుగు ఇండస్ట్రీ అల్లు రామలింగ గారు ఎటువంటి వేషాలు ఇస్తారండి ఈ సినిమాల్లో ఎలాంటి వేషాలు ఇస్తారండి శంకర శాస్త్రిని ఊరేనాలంటే ఆయన అనిపించాడు ఆయన అంతవరకు మనకు అల్లు రామలింగ గారు అంటే బ్రాహ్మణుడు అనుకునేవాడిని అంత ఉచ్చారణ అంత గొప్ప చెప్పేవాడు ఆయన కానీ ఆయన మహానుభావుడు ఆయన ఏ క్యాచర్ పక్కన పెట్టండి ఇస్ ఏ మాన్యుమెంట్ అంత గొప్ప వేషాలు అల్లు రామలింగ తీయించారు అప్పటిదాకా ఆయన ఒక విలనిజంతో
జనాన భయపెడుతూ బీభత్సం చేస్తున్న సత్యనారాయణ గారితో శారద సినిమాలో గొప్ప అన్న వేషం వేయించి ఏర్పించి నవరస నటన సార్వభౌముడు కైకాల సత్యనారాయణ అని అనిపించింది కూడా కే విశ్వనాథ్ గారే. దట్ ఈస్ ది గ్రేటెస్ట్ ఆఫ్ కే విశ్వనాథ్ గారు. ఎటువంటి వేషాలు! టేక్ శోభన్ బాబు గారు గ్లామర్ హీరో ఆఫ్ తెలుగు ఇండస్ట్రీ, డి గ్లామర్ పాత్ర చెల్లెలు కాపురలో మొత్తం మేకప్ నలుపు, సినిమా సూపర్ డూపర్ హిట్. శోభన్ బాబుకి వచ్చిన పేరు నభూతున్న భవిష్యత్. ఆయనకు కానీ మెగాస్టార్ చిరంజీవి గారు తీసుకుందాం. ఈజ్ అ మెగాస్టార్ చిరంజీవి గారు. డాన్సర్స్, ఫైటర్స్ అండ్ కామెడీ టీమ్స్ యాక్టింగ్ చూద్దాం అని అనుకున్న అభిమానికి కొత్త ప్రయోగం చేయాలని రుద్రవీణ. బాలచంద్ర గారు డైరెక్షన్, ఓ ఆరాధన భారతీరావు గారి డైరెక్షన్. ఆ రెండు పెద్దగా పోలా, పెద్దగా సక్సెస్ కాలా, కానీ కే విశ్వనాథ్ గారి డైరెక్షన్లో ఆయన నటించినటువంటి స్వయం కృషి కానీ ఆపద్ భానుడు కానీ రెండు మెగా హిట్స్. దట్ ఈస్ కే విశ్వనాథ్. ఆయన చంద్రమోహన్ గారితో గోడంజుబులు కొట్టగాడు, ఆయన స్వామిలతో గోడంజుబులు కొట్టగాడు, ఆయన నాగేశ్వరరావు గారు ఆత్మగౌరవం ప్రప్రథమంగా ఆత్మగౌరవం ఆయనకి నంది అవార్డు ఇచ్చింది, రాష్ట్రపతి అవార్డు వచ్చింది. యాక్చువల్గా చెప్పాలంటే అక్కిరణ్ నాగేశ్వరరావు ఆయన మహానుభావుడిని డైరెక్టర్ గారు రికమెండ్ చేసింది. అక్కిరణ్ నాగేశ్వరరావు గారు ఏం ఆత్మగారు, ఏమి నంది అవార్డ్స్. అలాంటిది కొత్త వాళ్ళతో, పెద్దవాళ్ళతో, మెగాస్టార్తో, ఎన్టీ రామారావుతో, అందరితో కూడా హిట్లు కొట్టిన మహానుభావుడు ఏకైక దర్శకుడు కే విశ్వనాథ్. సబాష్. సో అలాంటి విశ్వనాథ్ గారి గురించి ఇవాళ మనం చెప్పుకుంటున్నాం. మిత్రులారా, నా వయసు వచ్చినప్పుడు ఎందరో మహానుభావులు చూసాం మేము సినిమా ఇండస్ట్రీలోకి వచ్చినప్పుడు. దెర్ ఆర్ ఫోర్ పిల్లర్స్. మా గురు దర్శ దాసనారాయణరావు గారు, కె రాఘవేంద్రరావు గారు, బాపు గారు, విశ్వనాథ్ గారు, ఎవరి శైలిలో ఉన్న నాలుగు దశాబ్దాలు గోల్డెన్ ఎరాని సృష్టించారు. అలాంటి గోల్డెన్ ఎరాని సృష్టించి తెలుగు భాషని, తెలుగు జాతిని, తెలుగు యొక్క భాషా సంస్కృతిని, పటిమని మొత్తం ప్రపంచాన్ని చాటి చెప్పి ఆయన జన్మ జన్మం చేసుకున్న కె విశ్వనాథ్ గారికి నిజంగా శిరసం దండం పెడుతున్నానండి. లింగం అంటే గుర్తు, శివలింగం మీకు తెలుసు, ఆయన పరమేశ్వరుడు భక్తుడైన శంకరాభరణం, పరమేశ్వరు మెడలో శంకరాభరణం, కంఠాభరణం. సూర్యుడు ఉదయిస్తున్నది కాలం, చంద్రుడు ఆ చల్లదనం కురిపిస్తున్నది కాలం, పరమేశ్వరుని మెడలో ఆ నాగేంద్రుడు శంకరాభరణం రాగంతో ఈ ప్రపంచాన్ని, విశ్వాసని, విశ్వాన్ని వోలలాడిస్తున్న కాలం. దెర్ ఈస్ కే విశ్వనాథ్, కే విశ్వనాథ్, కే విశ్వనాథ్. థ్యాంక్స్ అలాట్. థ్యాంక్ యూ సార్, చాలా చాలా సంతోషం. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. అలాగే ఇప్పుడు మెమెంటోని స్వీకరించి